มา มื้อนี้พี่น้อง ได้ต้มหอยพี่น้องมื้อนี้ แซ่บๆ นำบ่าวบูคือเก่าเด้อพี่น้องเด้อ ได้ต้มหอย ปังนาพี่น้อง ผักกับก็มีหมากแตง ผักชี มะเขือ แล้วก็หมากถั่วพี่น้อง ทีเด็ดเลยน้ำจิ้มพี่น้อง มาเด้อ มาเด้อพี่น้องเด้อ แซ่บๆ นำบ่าวบูคือเก่ามื้อนี้ ได้ต้มหอยมาสู่พี่สู่น้อง บ่เว้าหลายยายห่าง เอ้า มา มา ลงมือกันเลยพี่น้อง คำแรกพี่น้อง ก็บรรยากาศยามแลงพี่น้อง ผักกับ มันออกมาบ่เบิด บ้านข้อยฮ้องว่าหอยขี้กระต่ายพี่น้องเอ้ย กับหมากแตงเนาะ ออกมาบ่ บ่ออกครับพี่น้อง หรือว่าหอยมันตุ้ยบ่ หน่วยใหญ่พี่น้อง หน่วยใหญ่ก็บ่ออก ผักกับลงไป มีหน่วยใหญ่หน่วยน้อยผสมกันเนี่ย ส่วนมากก็มีแต่หน่วยน้อย กับมะเขือเบิ่ง ซองอ่อน บ่ออกจักหน่อยพี่น้องเอ้ย บรรยากาศยามแลงพี่น้อง เสียงรถ เสียงรถก็จะหลายๆ แหน่ แตงน้อยกรอบคักอีหลีพี่น้อง เฮ็ดได้มันจังสิออกมา หอมผักชีเนาะ มันน้อยพี่น้อง บ่ย่านคาคอ จิ้มใส่ จิ้มใส่เลย เอาพี่น้อง เอาเป็นว่าจบคลิปแต่เพียงเท่านี้พี่น้องเอ้ย ท้ายสุดก็ขอกล่าวคำว่าสบายดีแล้วก็สวัสดีพี่น้อง